무창포 해수욕장 성림과 귀암계속이 어우러져 아름다운 전념을 자아내는 무창포 해수욕장 서해안 최초로 개장한 무창포 해수욕장은 해수욕과 갯벌 체험을 동시에 즐길 수 있는 자타공인 서해안 최고의 해안기다 또한 매년 7월만에서 8월차가 되면 다양한 공연과 체험으로 관광객을 만난 무창포 신비의 바타길 축제가 열립니다 신비의 바타길 축제는 당대 최고의 인기가수와 함께하는 축하공연 오감을 착각하는 불꽃놀이 청소년 댄스 경연대회, 노래자랑 등 다양한 공연이 마련되는데 볼거리 즐길거리가 가득한 최고의 축제이자 80년의 역사를 자랑하는 대한민국 대표 해수욕장으로서의 면모를 당당히 보여주고 있다 무창포 신비의 바타길 축제는 다양한 체험으로도 유명한데 맨손고기 잡기 체험은 물론 바지락, 맛살 등 자연히 살아있는 갯벌에서 펼치는 조개잡기 체험으로 관광객들의 발길을 사로잡고 있다 또한 전통어업을 온몸으로 느낄 수 있는 독살업과 가두리 낚시 체험도 마련돼 어른부터 아이까지 온 가족이 함께 즐길 수 있다 무창포 신비의 바타길 축제의 백미는 뭐니뭐니 해도 무창포 해변에서 석도도까지 1.5km의 바다가 열리는 신비의 바타길 체험 현대판 무수의 규제기라 불리는 신비의 바타길은 한 달에 네더세 차례 열리는데 갈라진 바다 사이를 거닐며 해삼, 소라, 낙지 등을 맨손으로 건져올리는 무창포만의 즐거움을 느낄 수 있다 여기 오니까 너무 공기도 좋고 물도 너무 맑고 지금 행사도 너무 흥겹고 해서 우리 가족이 너무 행복합니다 아름다운 바다와 자연의 신비 그리고 다양한 체험과 맛이 근절하는 서해안 최고의 해양지 무창포 해수욕장 울창한 해순숲과 절경을 하늘에 볼 수 있는 해변도로 거기다 자연의 싱싱함을 느낄 수 있는 신선한 해산물까지 자연과 낭만 그리고 맛까지 함께 느낄 수 있는 연실 성부 대한민국 최고의 휴양지 무창포 해수욕장입니다 푸른 바다와 늙은 낙지 그리고 멋과 맛 낭만이 공존하는 최고의 휴양지 무창포 해수욕장 이곳에서 가족과 연인과 함께 잊지 못할 추억을 만들어 보세요 고맙습니다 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 고맙습니다